감사합니다. 그거 아닌 줄 알았어. 파티 말도 파티. 안녕하세요. 문제 봐줘. 오빠 문제 봐줘. 오빠는? 너무 맨말했네. 오빠 안 했어. 오빠 냉면이잖아. 냉면 원래 오빠를 위해 준비했어요. 아니 부족하면 제가 그 맛을 알아버린 거야. 큰일 났어. 가야 될 것 같았지. 그거 진짜 가난해져. 잔소리 하는 입을 잘라버리겠어요. 한 번도 엄마 안 먹어봤어 이거. 이거 뭐야? 그니까 저런 게 다 있어. 난 처음 알았어. 집회 축하합니다. 사랑하는 지영경 집회 축하합니다. 불러 누구 불러? 불러 엄마 불러. 하나 둘 셋. 들어와. 너무 잘하네. 이렇게 잘하네. 이렇게 시원하네. 시원해. 맞은 것 같은데? 나 오. 두 마리다. 큰데? 오. 해삼이 근데 우리 낚싯대로 잡히나? 응. 아, 그래? 낚싯대로도 잡히긴 우리 하는데. 이미 또로 같이 나서 여기 뒤로 들어갔다. 떨었다. 죄송해요 오빠 좀 미쳤다. 근데 너 죽이면 되잖아. 응. 뒤에 자연산인 거. 그지? 그래 예쁘긴 해.
응. 네 머리 위. 아!